이직하게 되어서 그 지역의 원룸을 알아보고 있는데 때마침 좋은 조건으로 나온 방이 있는 거야. 방도 커서 만족하고 바로 계약했지. 입주 첫날 들뜬 마음으로 있는데 위에서 쿵쾅거리는 소리가 너무 나는 거야. 어지간하면 참겠는데 잠자는 새벽 시간에도 계속 쿵쾅거리더라. 안 되겠다 싶어서 쪽지로 소음 심하다고 조심스럽게 문에 붙여놓고 갔어. 하지만 소음이 더 심하면 심했지 소용없더라. 나도 당하는 성격은 아니라서 층간 소음에 대한 보복을 시작했어. 쿵쾅거릴 때마다 창문을 다 열고 담배를 피우기 시작했지. 그러다 한 3일 지났나? 갑자기 우리 집 벨이 울렸고 윗집인가? 하고 긴장하면서 문을 열었는데 옆집이더라. 담배 냄새 너무 난다고 좀만 줄이면 안 되겠냐고. 사정 설명해도 우리랑 무슨 상관이냐고 돌아올 거 뻔해서 따로 말하지 않았어. 나 여기 계속 살아야 되는 거냐?